అయితే సౌండ్ బాగా వస్తుందని అయితే మనం తెలిసిరు చూస్తున్నారు. సౌండ్ అయితే బాగా వస్తుందని ఇప్పకుండా రిపేరింగ్ చేద్దాం అనుకుంటున్నాను. నేను అవుతుందా కాదా చూద్దాం. ఓకేనా, ఇప్పకుండా అయితే రిపేరింగ్ చేయాలనుకుంటున్నా అని ట్రై చేస్తున్నాను. ఓకేనా, మన వీడియో ఫస్ట్ సారి చూసినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. చూస్తురా కోకోనట్ ఆయిల్తోనైతే ట్రై చేస్తున్నాను నేను. అసలు ఆయిల్ వేసుకుంటాను, కోకోనట్ ఆయిల్ వేసుకుంటున్నాను. ఓకే, ఇక్కడ వైర్లు ఇట్లా అన్ని ఇప్పుకోవాల్సి వస్తుంది. ఇందులోకి పోసేద్దాం కోకోనట్ ఆయిల్ అయితే. ఓకే, ఈ విధంగా అయితే ఇప్పుతున్నాను నేను. మొత్తం ఇప్పినాక కొందరు వైర్లు కట్టుకుంటారు, క్లాంపులు వేసుకుంటారు. కొంచెం చేసేసుకున్నా. ఇది డబుల్ పూర్ కనుక వాటర్ వస్తున్నాయి ఇక. ఓకేనా, ఓకేనా, ఈ విధంగా ఇందులో వాటర్ ఉంటే వంపేసుకోవాల్సి ఉంటుంది. ఇందులో వాటర్ ఉంటే వంపేసుకోవాలి. ఇందులోకి అయితే కొబ్బరి నూనె పోసేద్దాం. చూస్తారు ఈ విధంగా కొబ్బరి నూనె వేసేద్దాం. కొబ్బరి నూనె వేసి చూద్దాం, ట్రై చేద్దాం. ఒకసారి మోటార్ ఆన్ చేసుకుందాం. ఒకసారి మోటార్ ఆన్ చేసుకుందాం. ఇప్పుడు కొబ్బరి నూనె అయితే వేసేసాం కదా, మోటార్ అయితే వాటర్ వస్తున్నాయి కదా, అది సంపులో ఉన్న పైపుని అయితే బయటకు వేసేద్దాం. వాటర్ రాకుండా చేసేద్దాం, కొద్దిగా ఫ్రీగా నడిపించేద్దాం. ఓకేనా, ఒకసారి మోటార్ వేపిస్తున్నాం. అది పైప్ అయితే బయటకు తీసేసిన నేను. ఇప్పుడు వాటర్ వచ్చినాయని పైప్ అయితే బయటకు తీసేసాను. వాటర్ అయితే ఏం రావు, ఇప్పుడు సౌండ్ బాగా వస్తుంది. ఓకే, ఈ మోటరే తీసేది కదా, సౌండ్ అయితే వస్తుంది. బంద్ చేయి మళ్ళా. ఈ విధంగా అన్నీ చాలా రకాలుగా అయితే ప్రయత్నించిన, అవ్వడం లేదు. ఇక్కడ ఇప్పుకోవాల్సి వస్తుంది, కనబడుతుంది. ఇక్కడ సైడ్ ఇప్పుకోవాల్సి వస్తుంది. 3 స్క్రూలు అయితే ఉంటాయి, నట్ బోల్ట్ ఉంటాయి. ఇవి నట్ బోల్ట్ అయితే ఇప్పుకోవాల్సి ఉంటుంది. ఓకే, ఇప్పి చూపిస్తాను నేను ఏ విధంగా చేసినాం అనేది చూడండి పూర్తిగా. ఓకే, ఇక్కడ ఇప్పుకోనికి కాదు కదా, సంపు ఉంది కదా, సంపు ఉంది కనుక సైడ్కి తీసుకొని ఇప్పుకుందాం మోటార్ అయితే. ఓకేనా, ఏ విధంగా ఇప్పుతామనేది, ఏ విధంగా చేస్తామనేది చూపిస్తాం మొత్తం. మనం మోటార్ అయితే పక్క తీసేసుకున్నాం. ఓకేనా, ఇప్పుడు దానికైతే హార్ట్ నెంబరు 8 నెంబరు నట్ బోల్ట్ అయితే 8 నెంబర్ అయితే వస్తుంది. పానా చూసిరుగా, మనం కొద్దిగా తిప్పుకున్నాను నేను ఆల్రెడీ అక్కడనే. ఇప్పుడు అందుకు ఇబ్బంది అవుతుందని చెప్పేసి ఇక్కడ పట్టుకొచ్చిన. ఇది ఒకటి ఇప్పుకుని సరిపోతుంది. కొద్దిగా మొత్తం ఇప్పినాకనైతే చూపిస్తాను నేను వీడియో. ఇది ఓకే, అంత విధిగా అయితే వెళ్ళదు. ఇది కొద్దిగా సుత్తశానం పెట్టి కొట్టాలి, లేదంటే మెల్లగా జాలిగా తీసుకోవాల్సి ఉంటుంది. ఏ విధంగా సుత్తశానం పెట్టి అయితే మనం కొడుతున్నాం. ఇక్కడ మెల్లగా సుత్తశానంతో ఆడొక దెబ్బ వేసుకోవాలి. అంత విధిగానైతే రాదు ఇది. ఓకే, ఈ విధంగా వెళ్ళింది కదా. ఓకేనా, ఈ విధంగా వెళ్ళింది. చూస్తుంది కదా, అసలు ఎందుకోసం వస్తుందనే సౌండ్ అనేది మీకు చూపిస్తాను. ఇక్కడ చూస్తున్నారు, ఇదంతా రాసుకుంటుంది అన్నట్టు. ఉప్కాయంతో మనం రబ్ చేసుకోవాల్సి వస్తుంది. ఓకేనా, ఇది అనేది ఇగో ఇక్కడ కనబడుతుంది క్లియర్గా. ఇదిగో కనబడుతుంది కదా, ఈ విధంగా రాస్తుంది కనుక సౌండ్ వస్తుంది మీకు. ఓకేనా, కనబడుతుంది కదా మీకు. ఇప్పుడు ఒకసారి మామూలుగా ఇట్నే వేసి చూపిద్దాం. మోటార్ ఇట్నే రన్నింగ్ చేద్దాం. రన్నింగ్ చేస్తే ఈ బిట్ అయితే పోయింది, సౌండ్ అలాగనే వస్తుంది కదా. బ్యాక్ సైడ్ ఇట్లా రాసుకుంటుంది అన్నట్టు. ఓకేనా, ఏ విధంగా చేద్దామని ఆలోచిస్తున్నా. చూద్దాం, ట్రై చేద్దాం. అసలు అవుతుందా కదా. కొద్దిగా అంత వంకర పోయినా అలాగే అవుతుంది. ఉష్కరాలు ఇట్లా పోయినప్పుడు ఈ విధంగా వస్తుంది అన్నట్టు. ఉష్కరాలు ఇట్లా పోతాయి కదా, అలాంటి టైంలో ఈ విధంగా ఎక్కువ సౌండ్ వస్తుంది. ఉష్కరాలు అయితే పోనీయకూడదు మోటార్తోని. ఓకేనా, చూద్దాం. ఇదాన్ని సెట్ చేసినాము. కొద్దిగా ఇక్కడ ఆంతుండే ఈ విధంగా సెట్ చేసేసిన నేను. ఓకే, ఇది కొద్దిగా రబ్ చేసేద్దాం దీన్ని. ఓకేనా, ఉప్పు సాయంతో రబ్ చేద్దాం. ఓకేనా, చిన్న అయితే తీసుకున్నాను నేను. ఉప్పు వేద్దాం, ఈ విధంగా చేస్తాను. మొత్తం రబ్ చేస్తా, మొత్తం కొద్దిగా చేసి చూపిస్తాను మీకు. తర్వాత మొత్తం అయిపోయినాక చూపిస్తా. చాలాసేపు అయితే రబ్ చేయడం జరిగింది, కొద్దిగా మీకు చూపించడం జరుగుతుంది. ఓకేనా, ఈ విధంగా అయిపోయింది. నట్ బోల్ట్ ఫిట్ చేస్తున్నాం. ఓకేనా, ఈ విధంగా చేసుకోండి. మెల్లగానైతే వేయవలసి ఉంటుంది, ఎక్కువ టైట్ అయితే వేయకూడదు.
సంపులో వేస్తున్నప్పుడు అయితే చూపిస్తాను. సౌండ్ ఏ విధంగా వస్తుందనేది చూడండి. ఓకే, సంపులోనే అయితే వేసినాం కదా, సంపులోకి వేసినాం కదా, మోటార్ ఆన్ చేసుకుందాం. ఓకే, మోటార్ ఆన్ చేసుకున్నాం. సౌండ్ ఏ విధంగా వస్తుందనేది చూడండి. వినబడుతుంది అనుకుంటున్నాను సౌండ్ అయితే. ఓకే, వాటర్ అయితే వస్తున్నాయి. సౌండ్ అయితే చాలా తక్కువ వస్తుంది. వాటర్ వస్తుంది ఇట్లా ఎయిర్ పడుతుంది కదా, ముయ్యవలసి ఉంటుంది. ఓకేనా, వాటర్ అయితే వస్తుంది. ఓకే, మన వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకొని ప్లీజ్.